షేక్ అయిపోయి భూకంపాన్ని మొదటిసారి చూసారు దగ్గరుండి పిచ్చెక్కిపోయింది. 6.8 రికార్డ్ అయింది ప్రజెంట్ పరిస్థితి. పురాతనవన్నీ ఇక్కడ. ఓ మై గాడ్, ఇప్పుడే పడిపోయండి ఇక్కడ. అయ్యో మామూలుగా లేదు, అదిగోండి పడిపోయింది. వాళ్ళమ్మ వాళ్ళప్ప. ఓ అయ్యాయ్, ఫస్ట్ టైం earthquake. Oh my god, first time earthquake. అలాగే మా హాస్టల్ రూమ్ లో అండి ఇదంతా. చైనా, ఫ్రాన్స్. ఫస్ట్ టైం earthquake. ఫస్ట్ టైం కొంచెం అందరం రోడ్ల మీదే అందరూ బిషానాలు వేసుకున్నాం. మా గ్రూప్ అంతా ఇక్కడ వేసేసింది రోడ్ల మీద. అలా రోడ్ల మీద ప్రతి ఒక్కరు వేసుకొని ఉన్నారు అనమాట. మీరు చూసుకోవచ్చు, అది పరిస్థితి. అర్ధరాత్రి 2 అవుతుంది. వీడియో ఎంతవరకు సమాప్తం. సామాన్లన్నీ హాస్టల్లోనే ఉంచేసాం, మా దగ్గర ఏం సామాన్లు ఏం లేవు. సో మళ్ళీ తిరిగి రేపు ఇంటిమేషన్ అనేది నెక్స్ట్ వీడియోలో చెప్తాం. ఈ రాత్రి ఏం చేయాలి, రేపు టూర్కి వెళ్ళాలి, మరి ఇంకేం చేయలేదు. ఓకే, గుడ్ నైట్.